포레스트 모델을 시작합니다. 하지만 거기가 따뜻해. 거기 앉았어. 동백 포레스트에 왔습니다. 동백이 너무 예쁘네요. 제가 사진을 찍겠습니다. 요러고는 잘 어디입니까? 동백 브레스트. 너무 예쁩니다. 그래도 우리가 갔을 동백꽃이 피어서 너무 좋네요. 경숙이가 이걸 있다고 저기를 알려줬어요. 동백이. 아 동백이 야. 사랑이. 오 여기 예쁘네. 오빠. 너무 눈부시다 근데. 너무 예쁘다. 여기가 예쁘게 잘 나오네. 와 여기 예쁘다 오빠. 와 여기 많다. 클로즈업을 다시 해주세요. 빨리 해요. 동백 포레스트를 구경하고 이제 어디로 갈까요? 와 삼나무 빽빽하고 여름에 오면 진짜 시원할 것 같은데? 그치? 이루가 나와. 여기는 뭐야? 여기 삼거리 아니야 오빠? 됐어. 찍어봐야지. 삼각대우 내 거 갖고 온 거 있잖아. 그걸로 찍어보자. 이게 돌아보는데 한 얼마나 걸려요? 3~40분 정도 걸려요.
사연이보다? 이거 봐. 안녕하세요. 여기는 안돌 오름의 비밀의 숲입니다. 사려니 숲보다 100배는 더 예쁜 것 같습니다. 나 칭찬해. 알아본 진아 칭찬해. 사랑다. 너무 예쁘다. 멀리서 찍어야지 딱 전체가 나오잖아. 기분 좋아? 너무 예쁘다. 오빠 나 좀 잠깐 누워서 있어도 돼? 해를 봐 오빠도. 살아보자. 이리 와. 어우 춥다. 바닷바람이 차다. 한번 더 볼까요? 해야지 예쁘게 나오지 않을까? 밥 먹으러 갑시다. 우와, 벨문도 와. 카페 멋있다.